กราบสบายดียามเช้าจ้าพี่น้อง สบายดีเบิดทุกคนเด้อพี่น้องจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า ป้าบัวลงมาแต่เช้าจ้า มื้อนี้เปลี่ยนน้องบิ๊กพี่น้อง จะมาขนข้าวซอยลุงพร บ่ทันแล้ว ค่ำเมื่อวานนี่ ค่ำก่อน ค่ำก่อนก็เลยบ่ทันได้แล้ว ลุงพรลาวก็ลงมาแต่เช้าๆ พู้นแหละ ป้าบัวก็เสร็จนึ่งข้าวนึ่งน้ำอิหยังแล้ว แล้วก็ตามลุงพรลงมาท่งพี่น้อง มาซอยเพิ่นแต่เช้าก่อนมันสิแดดนี่ พี่น้องเบิ่งแน่ ตะเว็นบ่ทันได้ขึ้น แต่ว่าแสงแดดน่ะเพิ่นขึ้นมาก่อนแล้วจ้ะ แสงตะเว็นน่ะ โอ้ย ก็สิเป็นอีกวันหนึ่งล่ะที่มันฮ้อนแฮงอีกมื้อนี้ เร่ง เร่ง เร่งให้มันแล้วก่อนแดดสิฮ้อนจัด น้องบอยก็ออกไปตั้งแต่เช้าๆ ช่วงสวยๆ พู้นละเพิ่นสิเอารถเขามาปั่น ก็จะให้เสร็จก่อนน้องบอยมา ใกล้แล้วพี่น้อง ใกล้สิเสร็จแล้ว ป้าบัวก็ได้ เหลือข้าวงัน เหลือข้าวงันไฮ่หนึ่ง นี่แหละพี่น้อง ไฮ่หนึ่ง ไฮ่หนึ่ง แต่ว่าบ่แม่นไฮ่น้อยจ้ะ ที่บ่ทันได้ตัด เหลืออยู่ไฮ่หนึ่งเต็มๆ สองไฮ่อยู่ข้างล่างนะ เพิ่นตัดใกล้สิเสร็จแล้วน้อยหนึ่ง ลุงพรลาวตัด เหลือน้อยหนึ่งก็เสร็จแล้ว เหลือประมาณบ่ครึ่ง เกือบครึ่งนั่นแหละ ลุงพรลาวขนข้าวผู้เดียวแล้ว ลงไปซอยลุงพรพี่น้อง เบิ่งแน่ แสงตะเว็นน่ะ โอ้ย จะแม่นฮ้อน จะแม่นอ้าว ฝนบ่มา ผัดแดดฮ้อนกะด้อกะเดี้ย บ่บาลานซ์กันเลย ลาวเฮ็ดสิเต็มรถเลย ก็เหลือบ่หลายดอก ประมาณสองสามรถ คือประมาณนั้นแหละ ถ้าใส่เต็มๆ ก็สิสองรถนี่แหละ แต่ว่ามันใส่เต็มบ่ได้ มันลม ย่านติดลมแฮงก็สิเสียเวลาซ้ำเนาะพี่น้อง เก็บไปแล้ว เราเก็บไปสิเบิดแล้ว ตื่นมาเช้าๆ บ่แม่นว่าอากาศสิสดชื่นเด้พี่น้อง เป็นอึ้งตึงอยู่อากาศนะ เป็นอ้าวอึ้งตึงอยู่ ว่าลาวสิเมือแล้ว ป้าบัวลงมา ลุงพรสิเมือ โอ้ย อีกรถหนึ่ง อีกรถหนึ่ง คือสิเสร็จ พอลาวใส่เต็มรถ เจ้าคือบ่ถ่าข่อยแน่ ไม่นะ ไม่ ไม่นะ ไม่ น่ะ ไปแล้วพี่น้อง เดี๋ยวเช้า ยังบ่แล้ว ยังบ่แล้ว ป้าขึ้นไปขนลงรถนำลุงพรพู้นแหละ ถ่าแน่สิขึ้นนำนี่ โอ้ย ย่างลงมา ย่างลงมาแล้วก็นั่งรถกลับเนาะพี่น้อง นึกว่าลาวขนบ่ทันได้เต็มรถ ไปขนลงซอยลุงพรไปแล้ว โอ้ย เนี่ยมันสิเหยียบหัวเขา ให้น้องมิกอยู่งานพี่น้อง มื้อนี้เปลี่ยนเพิ่นพี่น้อง เปลี่ยนให้เพิ่นพัก เป็นหวัดพร้อมแล้ว แดดหลาย สาดแดด แดดมันฮ้อนจัด แล้วเพิ่นเร่งงานอยู่ แต่พอเพิ่นก็ว่าเมื่อวานเขาทุรนทุราย ไข้แตก เป็นหวัด แม่ก็เลยให้ขายเครื่องลงมา ลงมาซอยพ่อเพิ่น บ่ไปนะบ่ ไปแต่เฮิง หัวหน้าโทรนำยิกๆ อยู่ โยนลุงพรโยน นะ ป้าบัวมาซอยหรือมาคุม มาซอย เดี๋ยวรถต่อไปก็ซอยแล้ว รถนี่มันเต็มแล้ว มาซอย มาซอย เดี๋ยวรถต่อไปกับป้าบัวก็สิโยนขึ้นรถซอยกันแล้วจ้ะพี่น้อง บ่ได้กองเป็นระเบียบเรียบร้อยดอกพี่น้อง เพราะว่าสิปั่นเดี๋ยวนี้แหละจ้ะ จักหน่อยน้องบอยก็เอารถเข้ามาแล้ว เร่งเลยเฒ่าเอ้ย จักหน่อยอันลูกเอารถเข้ามาปั่นเพิ่นยังบ่แล้วเด้ แล้วให้ลงคนน้ำเลย จะออกบ่ล่ะพี่น้อง นั่งท้า คนไปลุงพรคนไป ที่สองพี่น้อง ใกล้แล้ว ใกล้แล้ว แถวทางนี้เหลือสองไฮ่ สิเบิดบ่รถนี่เฮ้ย เบิดบ่ เขาบ่ได้นัก มีแต่เพื่อน แต่ว่ามันก็ล้นรถ ยัดใส่นี่แหละ ป้าบัวเป็นคนยัด ลุงพรเป็นคนโยน แนวใดเฒ่า เจ้าสิเอาลงนี่เลยบ่ มุมสูงๆ นี่นะ โอ้ย เมื่อกี้เกือบ ลุงพรเฮ็ดป้าบัวแล้ว เกือบหัวซักลงรถแล้ว พ่อใหญ่พร บ่เบิ่งกันเลย จัดพี่น้อง จัด ฮะ น้ำก็ยังเต็มอยู่ เมื่อวานนี่คนนั่น คนมัดเข่าให้ป้าบัวนะ เพิ่นได้กบเลยพี่น้อง มันอยู่น้ำพ่อนเข่านะเพิ่นว่า เออ มัดไปนำ เอากบไปนำว่าซั่น แล้วก่อน แล้วเวียกก่อน ป้าบัวสิลงมาหาขุดเบิ่ง ตอนนี้ยังบ่มีเวลามาอัน เออ เอาลุงพรไถนาก่อน เดี๋ยวยัดเข่าก่อนพี่น้อง พรคนขึ้นมาแล้ว งานเข้าแล้วลุงพร เพิ่นมัดบ่แล้วพี่น้อง เพิ่นมัดบ่แล้ว เหลือหน่อยหนึ่ง มัดเอา ไฮ่สุดท้ายแล้วพี่น้อง สำหรับคนเขา ลุงพรเราเฮ็ดโหดบ่ เก็บไปมัดไปโลดเราเฮ็ด บ่ลุงพร เก็บไปนำ มัดไปนำ เอาลุย ป้ายัดเข่าซื่อๆ กันยังวะ ขนาดตอนเช้าๆ ได้นี่พี่น้อง เหื่อป้าบัวเริ่มออกแล้ว อยู่เทิงรถก็ได้ ขนาดเลี้ยงมัดเข่าอยู่เทิงรถได้นี่ มัดเอาอีลูก เหลือไฮ่เดียวนี่แหละนะพี่น้อง โอ้ โอ้ แค่มันเพิ่นพอปานนี่ก็สิพอได้เข่าอยู่ ป้าบัวก็ได้พี่น้องนี่ อันนี้ได้พวกนี้ บางมัดพี่น้อง บางมัดมีแต่หญ้า ปีหน้าเอาใหม่ ชีวิตชาวนา ปีหน้าแก้มือใหม่ บ่ยอมแพ้ เนาะพี่น้อง เสียงปลาบ่เฮ้ย จับแจ็บจับแจ็บเฮ้ย ปลาค่อน้อย เป็นจับแจ็บจับแจ็บอยู่ พาด เมื่อยเติบเลยพี่น้อง คอแห้งไปหลายเติบ มัดไว้ มัดไว้ มันแล้วทีเดียวจังอันนั้น จังโยนบาดเดียวแล้วก็เมือเลย อำลาพาจากแล้วจ้ะพี่น้อง เก็บภาพบรรยากาศช่วงเช้าๆ ไว้ส่ำนี้ก่อนเด้อจ้ะพี่น้องจ๋า ขอบคุณ ขอบคุณที่เข้ามาให้กำลังใจป้าบัวและครอบครัวเด้อพี่น้อง ขอบคุณทุกการติดตาม ขอบคุณที่บ่ข้ามโฆษณาป้าบัวจ้ะ เป็นกำลังใจให้ป้าบัวเสมอมา ขอบคุณหลายๆ พี่น้อง ไปแล้วจ้า สบายดีลุงพร สบายดี